타자기로 만든 기관총 타이프라이터 건즈입니다. 타이프라이터 건즈는 타자기의 구성품으로 재구성된 독특한 디자인의 기관총인데요. 캐나다 퀘벡에 위치한 예술가 에릭 나도에 의해 고안된 독특한 외형의 기관총 타이프라이터 건즈는 이름에서 짐작할 수 있듯이 골동품이나 빈티지 타자기를 분해하여 그 구성품으로 재조립한 타자기 기관총인데요. 이 작품이 만들어지게 된 배경에는 순전히 패는 칼보다 강하다라는 오래된 격언에서 출발한 아이디어라고 합니다. 물론 이 타이프라이터 건즈는 아쉽지만 짐작하신 대로 실제로 작동하는 무기는 아닌데요. 미트라레트라는 시리즈의 이 컬렉션이 의미하는 바는 상대에 대한 즉각적인 영향력을 발휘하는 총에 비해 글자가 만들어내는 타자기의 강력함은 시간이 지남에 따라 어떠한 무기보다 강한 의미를 가진다는 것인데요. 탄창에는 90여개의 할자를 고정시켜 부채 모양으로 배열한 세그먼트가 적용되어 있고요. 가늠자에는 타이프부가, 총구에는 잉크바가 적용되어 있습니다. 앞서 말한 격언처럼 현대사회에 어쩌면 정말 총보다 더욱 무서운 무기가 될 수도 있는 키보드의 강력함을 보다 강렬하게 느끼게 해주는 타이프라이터 건즈는 현재 실제 판매 중인 제품이라고 하는데요. 가격은 2,800달러, 하나로 약 312만원의 가격에 전용 홈페이지를 통해 구매가 가능하다고 합니다. 타자기로 만든 기관총 타이프라이터 건즈였습니다.